އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އެއްކަލަ ޤާރޫނާ ބެހޭ ގޮތުން، وابتغ فيما آتاك الله الدار الآخرة. ޤާރޫނޭ، މާތް ﷲ ތިބާޔަށް ދެއްވި ތަކެތިން ނިކަމެތިންނަށް ހޭދަކޮށް، އާޚިރަތުގެ ގެ ހޯދާށޭ. ولا تنس نصيبك من الدنيا. އަދި ދުނިޔޭގެ ތިބާގެ ހިއްސާވެސް ހަނދާން ނައްތާނުލާށޭ. މީގެ ދެ މާނައެއް. އެއް މާނައަކީ ދުނިޔޭގެ ހޭދަ، ދިރިއުޅުމަށް ބޭނުންވާ ހޭދަތައް ކުރާށޭ. وأحسن كما أحسن الله إليك. އަދި އެހެން މީސްތަކުންނަށް ވެސް އިޙްސާންތެރިވާށޭ، ﷲ ތަޢާލާ ތިބާއަށް އިޙްސާންތެރިވެ ވޮޑިގަތް ގޮތަށް. މިތަނުގަ އެއްބަޔަކު ވިދާޅުވި މީގެ މުރާދަކީ ޒަކާތޭ، ޒަކާތް ދޭށޭ. އިންސާނުންގެ މުދަލުގަ އެހެން އާޔަތެއްގަ وفي أموالهم حق للسائل والمحروم. އެމީހުންގެ މުދަލުގަ ސަލާން ޖަހާ މީހުންނާ އަދި ސަލާން ނުޖަހާ އުޅޭ ފަގީރުން ނުވަތަ މިސްކީނުން، އެމީހުންގެ ހައްގުތައް ވޭ. އެހެންވީމަ އެ ހައްގުތައް އަދާ ނުކުރަންޏާ ހައްގުތަކާ ބެހޭގޮތުން ސުވާލު ކުރެވޭނެ. ދެން މި ދެބައި އިންސާނުންގެ ހައްގާ، މާތް ﷲ ގެ ހައްގާ މި އުޅެނީ. ޒަކާތް ދިނީމަ ވަރަށް ފައިދާތަކެއް ވެސް އެބަވޭ. ﷲ ތަޢާލާ ޤުރުއާނުގަ ވަނީ، ورحمتي وسعت كل شيء. وسعت كل شيء. ތިމަންގެ ﷲ ތަޢާލާގެ ރަޙްމަތް ވަނީ ހުރިހާ އެއްޗަކަށް ތަނަވަސްވެ، ވަރަށް ތަނަވަހޭ. فسأكتبها، ތިމަން ﷲ ތަޢާލާ ރަޙްމަތް ލިޔުއްވަނީ ނޫނީ ކަނޑައަޅުއްވަނީ، للذين يتقون، ތަޤްވާވެރިންނަށާ، ويؤتون الزكاة، ޒަކާތް ދޭ މީހުންނަށޭ. އެހެންވީމަ ﷲ ތަޢާލާގެ އާދަޔާ ޚިލާފު ރަޙްމަތެއް ޒަކާތް ދޭ މީހުންނަށް ﷲ ތަޢާލާ ވަނީ ނިންމަވާފަ.